니꺼 니꺼 또 내꺼 하! 내꺼 또 니꺼 니꺼 또 내꺼 하! 내꺼 또 니꺼 니꺼 또 내꺼 하! 내꺼 또 니꺼 니꺼 또 내꺼 내꺼 니꺼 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 다 내꺼 니꺼 내꺼 니꺼 내꺼 내꺼 다 니꺼 이거 하나 들어갔다고 조금 헷갈리죠? 그래서 일부러 여기까지만 하시는 거예요 여기까지 하고 이걸 들어가면은 다들 막 정신이 없어서 문항 치더라고요 그래서 내꺼 또 니꺼인데